މިގަޑީ ފާހަގަކޮށްލާ މުހިއްމު ސުރުޚީތަކުގެ ތެރޭގަ މާލޭގަ 39.4 މިލިއަނަށް ރަޝީދު ކާޕެންޓްރީ އެންޑް ކޮންސްޓްރަކްޝަން ޕްރައިވެޓް ލިމިޓެޑް އަޅައިދޭ ވަގުފް އިމާރާތުގެ ބިންގާ އެޅުން. ދިގުމުއްދަތަކަށް ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށް ޒަމާނީ ދަނޑުވެރިކަމަކީ ވަރަށް މުހިއްމު ބިންގަލެއް ކަމަށް އެގްރިކަލްޗާ އެންޑް އެނިމަލް ވެލްފެއާ މިނިސްޓަރ ޑޮކްޓަރ މަރިޔަމް މާރިޔާ ވިދާޅުވުން. ރާއްޖޭގެ އެކި ހިސާބުތަކުގަ ފްލޯޓިން ސޯލާ ޕީވީ ސިސްޓަމްތައް ބަހައްޓަން އެންމެ އެކަށީގެންވާ ތަންތަން ދެނެގަތުމަށް ބޭނުންވާ މައުލޫމާތު އެއްކުރުމުގެ މަސައްކަތް އެންވަޔަރަންމަންޓް މިނިސްޓްރީން ރަސްމީކޮށް ފެށުން. މީގެ އިތުރުން ވަޒީފާގެ މާހައުލުގަ މުޖުތަމަޢު ތެރޭގަ ހުރިހާ ފަރުދުންނަކީ ހަމަހަމަ އަދި އެކަކު އަނެކަކަށް އިޙްތިރާމް ކުރާ ބަޔަކަށް ވުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އަނބިކަނބަލުން ސާޖިދާ މުޙައްމަދު ގޮވާލެއްވި ހަބަރަކީ ވެސް މިގަޑީ ފާހަގަކޮށްލެވޭ މުހިއްމު ސުރުޚީ. މި ހަބަރުތަކާ އަދިވެސް އިތުރު ހަބަރުތައް ބައްލަވާލެއްވުމަށް އަޅުގަނޑުމެންގެ ވެބްސައިޓް cnm.mv އަށް ޒިޔާރަތްކޮށްލައްވާ. އަދި އަޅުގަނޑުމެންގެ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތައް ބައްލަވާލައްވާ.